ประเภทตี้สี่ ตกตวย ฮ้องตวย นี่ เนี่ย เปิ้นเปรียบบาลาหกสี่ประเภท ก็มาเปรียบกับบุคคล บุคคลสี่พวก พวกตี้นึ่ง ก็เหมือนกับฟ้าฮ้องแต่บ่ตก แล้วก็ประเภทตี้สอง ตกลงมาแต่บ่ฮ้อง ตกลงมาดีๆ เนี่ย มีฟ้าฮ้อง ประเภทตี้สาม อันนี้คือตึงตกตึงฮ้อง ประเภทตี้สี่นี่ ตึงบ่ตกตึงบ่ฮ้อง แล้วก็อธิบายหื้อญาติโยมฟังว่าจาใดพ่อง ประเภทตี้นึ่ง ประเภทตี้นึ่งเหมือนกับฟ้าฮ้องแต่บ่ตก ก็คือว่าฮ่ำเฮียนมาน่ะ ศรัทธาญาติโยม จบหมด ฮ่ำเฮียนมา แต่บ่ฮู้ความจริงว่าตุ๊กข์สมุทัยนิโรธมรรคคือหยัง อันนี้ประเภทนี้ญาติโยม เฮียนฮู้มาหมด แต่บ่ได้เข้าใจ๋ เนี่ย ญาติโยมต้านตังหลาย อันเนี้ยได้จื้อว่าฟ้าฮ้อง แต่ว่าฝนบ่ตกลงมา ประเภทต่อมา ประเภทตี้ตกมา แต่ว่าบ่มีฟ้าฮ้อง ฝนตก แต่ว่าฟ้าบ่ฮ้อง บ่คำรามหยังเลย อันนี้บ่ได้ฮ่ำได้เฮียนอะหยังมา อี้เนาะ แต่ฮู้ แต่ฮู้ธรรมะ ฮู้ความเป๋นจริง ฮู้ว่าตุ๊กข์สมุทัยนิโรธมรรคคือหยัง นี่ ประเภทตี้สาม ประเภทตี้สามก็คือ ตึงบ่ตก ตึงบ่ฮ้อง คือตึงบ่เฮียน แล้วก็ตึงบ่เข้าใจ๋ทุกข์สมุทัยนิโรธมรรคอะหยัง อันเนี้ย ทุกขสมุทัย ทุกขนิโรธ ทุกขนิโรธคามินีปฏิปทา อันนี้บ่ได้เข้าใจ๋อันใดทั้งสิ้น อันนี้ได้จื้อว่าเหมือนกับฟ้าตี้บ่ฮ้องแล้วก็บ่ตกลงมาตวย ประเภทตี้สี่ อันนี้ก็ตกมาตวย ฮ้องมาตวย ได้ฮ่ำได้เฮียนมา ฮู้ต๋ามความเป๋นจริง ได้ประพฤติปฏิบัติตวยอะ นี่ ศรัทธาญาติโยม อันนี้เปรียบไว้กับวลาหกสี่พวกตี้ปรากฏอยู่ในโลกนี้ จากสิ่งตี้นำมาเสนอหื้อท่านผู้ฟังตังหลายได้ฟังนี้ เฮาจะหันว่า ปัจจุบันนี้คนตี้มาศึกษาธรรมะ คนตี้มาฮู้ธรรมะนี่ บางทีอาจจะมีเพียงเล็กน้อย แต่ว่าเปิ้นประพฤติธรรมได้นัก ก็มีประโยชน์นักกว่าคนตี้ฟังมานัก ศึกษามานัก แต่เอาไปปฏิบัติน้อย หมู่เฮาตังหลายในยุคปัจจุบันส่วนมากก็จะเป๋นผู้ตี้ฮู้ธรรม ฮ่ำเฮียนธรรม ฝึกฝน ศึกษาธรรมะ แต่ผู้ปฏิบัติธรรมนั้นมันบ่ค่อยมี มีน้อย เอาง่าย อย่างก่อนนอนไหว้พระกี่ครั้ง ตื่นมาไหว้พระก่อ สุดวัสสาผ่านมานี่ไปวัดกี่ศีล นี่นะ บ่ต้องเอาไก๋ หื้อคะแนนตั๋วเองหั้นน่ะ จะเพิ่มหรือว่าลดลง เนาะ บางทีเฮาก็มีข้ออ้างนะ กับก๋านไปวัดนี่ โอ้ ไปวัด เจ็บเข่าหัวเข่า ต้านก็ตุ๊เจ้าเปิ้นก็ไล่หา เอา ซื้อเก้าอี้หื้อ เนาะ เออ พระสงฆ์เปิ้นก็ไล่หา เอา นั่งเก้าอี้ บางทีปื๊นนี่บ่มี แทบจะบ่มีแล้วนะ สาด บางวัดนี่ปูพรมก่อนนะ นั่งเก้าอี้เหมาะ ปูพรมตวย แล้วเฮาจะเอาหยังมาเป๋นข้ออ้าง เนาะ ญาติโยมตังหลาย มันก็อยู่ตี้ใจ๋นะ อยู่ตี้ใจ๋ของเฮาเอง ตี้เฮาจะได้ประพฤติปฏิบัติเอาเอง เซาะเอาคนเดียวของเหล่านี้ พระสงฆ์ครูบาอาจ๋ารย์เป๋นเพียงแค่ผู้บอก เป๋นเพียงแค่ผู้แนะนำ เป๋นเพียงแค่ผู้บอก บอกตางว่า เออ จะไปบ่ไปก็แล้วแต่โยมเขา ตางนี้มันเป่งเน่อโยมเน่อ เปิ้นเตียวกั๋น ตางเนี้ยมันโล่งลึงนี่ แล้วก็ถูกต้องตวย ไปตางเนี้ยบ่หลงแน่ นะ บางทีเฮาก็มุ่นไปนะ จะเข้าโคติ๊กๆ ผมจะไปตางเนี้ย ผมจะไปตางเนี้ย ตั๋วเก่าไปก็บ่ได้อุปกรณ์ไปตวย มันก็หนามวักก็เลือดหะเลือดห้ำ มันก็นานผดก้า มันนานเถิงก้า แต่อันนี้เป่งลึง ถนนโล่งลึง เปิ้นไปกั๋นเส้นนี้หมดเนี่ย อันตี้เฮาก็ เออ จะไปเส้นเนี้ย อันตี้ ว่า เลือดหะเลือดห้ำ เอาอุปมาก็เหมือนก๋านเดินทางในวัฏสงสารนี่เหมือนกั๋น หมู่ตี้เปิ้นเดินไปตวยกั๋นไปเส้น เปิ้นป๊นหมดแล้ว เปิ้นไปกั๋นตวยกั๋นไปเนี่ย ถ้าเป๋นสายพระสงฆ์ก็ตวยกั๋นเป๋นเหลืองห้ำบ่ากะ ถ้าเป๋นญาติโยมเขาก็ขาวเผือกแล้วก็เตียวกั๋นไปเส้นนี่ม่วนกะ แต่เฮาออกนอกทางไปเหีย ไปลุยคนเดียวอี้เนาะ ไปก็โดนนะกะ ญาติโยมตังหลาย ไปบ่ปอตั๋วเองก็บ่ได้เตรียมอะ บ่ได้เตรียมเสบียงไป บ่ได้เตรียมปาไถยยัง บ่ได้เตรียมข้าวห่อไป ก็ไปกั้นไปอยากเนี่ยจะได้ เสบียงนั่นคือตานเนี่ย แต่ถ้าเฮาไปตวยหมู่นี่มัน เฮาบ่ได้ห่อไว้ ก็ได้กิ๋นตวยเปิ้นเนาะ เนาะ แม่นก่อโยมเนาะ แต่เฮาไปคนเดียว เฮากั้นก็กั้นต๋ายก๋างตางปู้นแล้ว นี่ เสบียงคือข้าวห่อ ข้าวห่อคือบุญ นี่นะ ก็ทำกั๋นเหีย เมื่อเฮายังมีชีวิตอยู่นี่ เนาะ แล้วเมื่อใดเฮาจะบอก เฮาก็ผาถนาว่า เออ ขอเกิดมาจาตินี้นะ หื้อได้บำเพ็งบารมี จะไปมัวแต่อ้อนวอน พุทธศาสนาบ่ใจ้เป๋นศาสนาแห่งก๋านอ้อนวอน นะ เป๋นศาสนาแห่งก๋านลงมือปฏิบัติ ไม่มัวอ้อนวอน มันก็บ่ได้ปฏิบัติอะ แล้วเฮาจะไปฮู้เถิงความจริงจาใด โอ้ ไปวัดยากต้านพระครู ไปวัดยากก็ปฏิบัติอยู่บ้านหั้นลอ เปิดวิทยุฟัง ค่ำมาอาบน้ำเปิดฟังธรรมะ ก่อนนอนไหว้พระนั่งสมาธิทำได้ก่อ ตื่นเจ๊ามาอาบน้ำล้างหน้าแปรงฟันเรียบร้อย ไหว้พระแหน้อย นั่งสมาธิแหน้อย ทำได้ก่อ เนาะ เพราะตั๋วเนี้ยจะเป๋นตั๋วตี้หล่อเลี้ยงใจ๋เฮาอะ ต้านผู้ฟังญาติโยมนะ เอ้า ผ่อเวลาแล้ว ปอสมควรนะวันนี้ โอ้ เวลาแวบเดียวเนาะ เผลอแป๊บเดียวเท่านั้น ตั้งแต่6 โมงมาแล้วอะ โอ้ ผ่อเมื่อเฮามืดซุ่มซิ่มแล้ว บ่าเดี่ยวนี้จะ2 ทุ่มแล้ว บางคนก็เกียมตั๋วจะเข้านอนแล้ว บางคนก็ก่ำลังประกอบอาหาร รับประทานอาหาร กิ๋นข้าวไปตวย ฟังธรรมะไปตวย ได้ตึงอาหารตางก๋าย ได้ตึงอาหารตางใจ๋เนาะ ตึงหมดตึงมวลนี้ก็ต้องขอบคุณสถานีวิทยุนะ ปี้น้องญาติโยมตางเวียงป่าเป้านี่ก็ ตางวังเหนือเวียงป่าเป้าแม่สวยนี่ก็ต้อง 94.5 นะ แม่ขจารโมเดิร์นเรดิโอนะ ก็จะต้องขอบคุณเปิ้น กำมาอั้นเฮาไปได้ยินได้ฟังกั๋นว่าเนาะ ดักปิ้งอะก้า นะ ดักปิ้งดักแซ็บออ ค่ำมาก็ได้ฟังธรรมนี่ คนเฒ่าบ่ง่อม เจ๊ามาก็ฟังไหลไปเซาะหากั๋น ยังบ่เปิดสายเตื้อเน่อ เปิดสายเตื้อ อู้จบก่อนก่ะ ฟังจบก่อน ค่ำมาก็ได้ฟังธรรมกั๋น คนเฒ่าอยู่บ้านก็จะบ่ง่อม แลงมาเปิดวิทยุปุ๊บก็ได้ยินเสียงเลย พระรูปนั้น ครูบาอาจ๋ารย์ต๋นนั้น โอ้ เอาไปหื้อเถิงบ้านเถิงจอง ก็เหมือนเปิ้นดาขนตกหื้อเดี๋ยวนี้ เอามาสู่ละ ค้างอย่างเดียวตักใส่ปาก ครูบาอาจ๋ารย์ตี้เปิ้นมาอู้นี่คือสำเร็จรูปเลย เนาะ เปิ้นเลือกเฟ้นแล้ว ธรรมะอันนี้ อันนี้ อันนี้ แต่ละวัน แต่ละวัน แต่ละต๋น แล้วแต่ญาติโยมจะกอนไกใซ้เอา เก็บเกี่ยวเอาเน่อ เหมือนดาขนโตกมาสู่ เรียบร้อย เปิดฝาจีมาก็นั่งกิ๋นต๋อนนั้นน่ะ ธรรมะตี้อู้นี่ก็เหมือนกั๋น เถิงบ้านเถิงจอง เถิงหอเถิงเฮือน เต้าเดียวกั๋นหมด ตี้เปิ้นออกรายก๋านนี่ เปิ้นบ่ได้เลือกว่า อันนี้ธรรมะสำหรับแม่อุ๊ยนี่เน่อ ธรรมะสำหรับป้ออุ๊ยนี่เน่อ บ่ใจ้ เต้ากั๋นหมด ได้ยินเต้ากั๋นหมด เท่าเทียมกั๋นหมดนะ ญาติโยมตังหลาย เว้นอย่างเดียวคือเฮาจะเปิดฟังก่อเต้านั้น หรือว่าเฮาจะตั้งใจ๋ฟังก่อเต้านั้น เวลาเฮาฟังเฮาก็ โอ้ เข้าใจ๋เหมือนเดียวกั๋นหมด เออ อย่างอั้น อย่างต้านพระครูอู้เนี่ย ถ้าได้ว่า เออ อี้ก่า จะนี่ก่า อี้ก็แสดงว่า เออ ปอใจ๋นะ ญาติโยมเนาะ เอาอีก 10 นาที ถ้าบอกเบอร์มาได้ก็ค่อยโทรมาเนาะ 0998366322 อ้าว บอกเบอร์แล้วโทรเข้ามาได้อีก 10 นาทีสุดท้าย ก็ขอบคุณญาติโยมตี้เข้ามาตางระบบเฟซบุ๊กตวยเนาะ บ่ได้ตั๊กได้อู้ มีหลายท่านอยู่ บางท่านก็ฟังย้อนหลังเองอะ เฟซบุ๊กนี่ก็ดีไปอย่างนะ บ่ากองจบรายก๋านปุ๊บ เฮาก็ไปฟังตี้เฮาจัดรายก๋านตะกี้ ไปฟังเทปเก่าของเฮา เออ เนาะ 0998366322 เจริญปอน นมัสการค่ะ โทรจากตางใด โทรจากตางใด โทรจากคนอยุธยา ปีนึ่งจะได้โทรหาติดสักสองครั้ง อ๋อ นี่เองนะคะ อยุธยา เมืองเก่าตี้เฮาก่อนนะ อ๋อ แล้วฟังคลื่นหยังนี่ หืม ฟังสถานีไหนโยม ฟังสถานีฝายหินค่ะ อ๋อ ต๋อนนี้สถานีเปิ้นฮับก่า อ๋อ ก็เนี่ยฟัง อ๋อ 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 เปิ้นฮับช่วงตี้สองนี่เนาะ อ๋อ อนุโมทนาเน่อ ดีใจ โยม ดีใจ โทรไปเมื่อก่อนนี้โทรก็บอก ฝากข้อความ อ๋อ ฝากข้อความ ดีใจนะ เออ ตี 4 ตี 5 ก็ไม่ได้รับเนี่ย ก็ได้จะฟังอย่างเดียว อ๋อ มันถ้าจะบ่จับ โทรบ่จับก็หาเนาะ วันนี้กดคอย วันนี้จับพอดี ไว้ก่อนเลย พอบอกปุ๊บก็กดเลย เออ โชคดีเน่อ เนาะ จ้า สาธุ โยมอยู่อยุธยาวะ โอ้ 104 เปิ้นฮับกั๋นนี่ บ่าเดี่ยวนี้ เจริญปอน เจ้า โทรจากตางใด แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง จังหวัดเชียงใหม่เจ้า โอ้ จากเจียงใหม่ก็ไปแม่สวย เจ้า ฟัง 94.5 เนาะ ชัดเจนดี 94.5 เนาะ เจ้า แม่ขจารย์โมเดิร์น เจ้า เจ้า โมทนา เจ้า สาธุ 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 อ้าว เจริญปอน ครับ จากตางใด ผมจากไหว้สาครับ อ้าว เณรลักษณ์ ครับ ว่าใด ครับ เทวดาต๋นแรก บ่ตานเปิ้น เออ ไปได้ใหญ่ ต๋นแรกนี่เป๋นพิกแต๊ เออ นั่นกะ โอ้ จะเอาคนตี้ขี้โขดขี้เกียจ เนี่ย ไปได้กิ๋น คนตี้โขดตี้สุด เออ ไปได้ บ่ได้นั่งได้นอนสักกำ ครับ เออ เลยเปิ้นบ่หื้อนอนสักกำ เออ ไปได้ เออ ต๋นสุดท้าย เออ ไปได้ เนาะครับเนาะ เออ ครับ ก๋านเปิ้น ได้อาบน้ำตวย เทวดาต๋นแรก ครับ น่าจะ เออ อู้เถิงไปวัดนี่นะ มันต้องมีเนาะ เออ มันก็ มันจะหาจ๋นได้อะ มันก็แอ้งอันนั้น ขนาดเปิ้นแต่งใจ๋หลาย เออ เออ ก็ยังว่าบ่ไปเตื้อไง เออ รอเฒ่าหน่อย มันจะไปละ รอเฒ่าแหมหน่อยก่อน เนาะ ครับ อ้าว สาธุ เณรลักษณ์ สายต่อไป รอเฒ่าแหมหน่อยก่อน เอกอะ เจริญปอน เจ้า จากตี้ไหน เจ้า ฮะ หนองผักกาดเจ้า หนองผักกาดเจ้า อ๋อ แม่หลวงกะ เจ้า เออ อันท่านพระครูเจ้า ไลน์มันว่า ของอันของท่านพระครูยังเหมือนมันยังบ่ตอบเจ้า ไลน์หยังแม่ ไลน์ตี้อัน ก็มีนะกะ กดไลน์ไปอะ มีกะ เออ แล้ว เข้าในกลุ่มแล้วก่ะ เออ เข้าในกลุ่มหั้นก่ะ มีก่ะ เออ มี อยู่ในกลุ่มหั้นแล้ว ที่อันนั้น ที่หลานส่งไปแล้วเนาะ โอ้ มีก่ะ ใช่ มีแบบนี้ คนนัก คนนัก สะเตื้อกับ ตี 2 ก็มาสวัสดี เอ้ย คนเนี่ย เปิ้นบอกว่าตึก 3 ทุ่มก็มาสวัสดี ตี 2 เข้าในกลุ่มแล้ว ได้เข้ากลุ่มเนาะ อ๋อ เข้าไปได้แล้วลูก เข้าได้แล้ว อ๋อ เออ เจ้า โมทนาเนาะ เจ้า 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 นี่ต้องอธิบายอีกเยอะ ก็ว่าเริ่มต้นตี 5 ถึง 21 นาฬิกา ตี 2 มาสวัสดีแล้ว มันไปใจ้อย่างจะใดอะ แล้วก็ว่าถึง 21 นาฬิกาอะ 4 ทุ่มเกิ่งมาราตรีสวัสดิ์ เออ มันไม่ได้เคารพกติกา บางคนเปิ้นก็รำคาญ เปิ้นก็ออกกลุ่มไปเหีย เพราะว่าเนี่ย บ่ได้เคารพกติกา เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่ชุบแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ เอา กิ๋นข้าวน้ำข้าวแลงแล้วก็มานั่งฟังท่านพระครูบรรยายธรรมะ ก็เป๋นดีม่วน นี่ก็ฟังเข้าอกเข้าใจ๋ดีเด้อเจ้า อ้าว โมทนา สาธุ เจ้า ติดต๋ามตลอดเด้อ ท่านพระครูเจ้า สายต่อไป เจริญปอน ศิลาพรเนาะ ติดแล้วเน่อ เจริญปอน อ้าว โทรจากไหน อยู่อันสันทราย สันนาเม็งเจ้า สันนาเม็ง อ๋อ เจ้า สันทราย ฟัง 104 เนาะ ฟังตลอดเลยเจ้า วันนี้มาเมื่อแลง วันนี้นะ เมื่อแลง วันพูก วันพูกก็มาเมื่อแลง เปิ้นฮับช่วงตี้สองนี่ก้านี่เนาะ อันนี้ฟังอัน ฟังเนี่ยเจ้า ช่วงแรกได้ฟังก่อ ช่วง 6 โมง 20 6 โมง 10 นี่ได้ฟังก่อ ฟังก่อเจ้า ฟังหยัง ฟังหยัง อันเมื่อแลง เมื่อแลง ตะกี้เนี่ย บ่าเดี่ยวเนี่ย ก่อนหน้าตะกี้เนี่ย ตี้จบไปเนี่ย ได้ฟังก่อ เออ เจ้าก็หาได้ขึ้นมา เออ สวัสดีจบข่าว เออ นั่น นั่นผิวหื้อกั๋นฟังหำอะ ถามเข้า ถามเข้าก็กดผิวหื้อกั๋นฟัง พี่ว่อ เออ อันนี้เปิ้นอยู่สันทราย ก็เจริญปอนเน่อ สันทราย สันนาเม็ง เจ้า จากตี้ไหน จากแม่ใจ๋เจ้า แม่ใจ๋พะเยาอะ เจ้า โอ้ แม่ใจ๋พะเยาเจ้า จากสันทรายก็ไปแม่ใจ๋พะเยา ชัดเจนดีเน่อ จื้อหยังอ่ะ ท่านพระครู จื้อแม่หยัง อันนั้นแม่มลำได้ยินก้ามันไก๋ อ๋อ อันนั้นว่าเตี้ย ว่าเตี้ย ค่อยว่ากั๋น อันนั้น น่ะ สาธุ สาธุ หมั่นไหว้พระสวดมนต์หั้น มันงอม เออ มันจะมีตี้ฟังอย่างมันจะงอม หมั่นไหว้พระสวดมนต์หั้นเน่อ ถ้าหมั่นไหว้พระสวดมนต์ก็จะบ่ได้ยินอะ ถ้าหมั่นไหว้ก็ได้ยินอยู่เนาะ เจ้า อ้าว เจ้า สวัสดี เจ้า สาธุ เจ้า เอาลาไปก่อน ญาติโยมหมดเวลา อินดูคนเฒ่า อันตี้อธิบายในเวลานี้ก็จ๋ำกัดเวลา แต่ขออภัยเน่อโยมเน่อ เวลาบีบ ขอบคุณทุกสถานีทุกสาย ปะกั๋นแถมใหม่วันพูก 6 โมง 10 ถึง 2 ทุ่ม แม่ค่ำ